สวัสดีจากอเมริกาเด้อค่ะเด้อ มาค่ะ มื้อนี้พี่อุ๊ยก็สิพามาทำปาท่องโก๋ เอาไว้กินกับกาแฟตอนเช้านะคะ เอาเฮ็ดตุนไว้พี่น้อง อยู่อเมริกามีกินซุอย่างซุแนวพี่น้องเอ๋ย แต่ว่าต้องเฮ็ดกินเอง อันที่จริงแล้วน่ะ เขาเจ้าก็พอมีขายอยู่ดอกค่ะ ตามร้านไทย ร้านเอเชียต่างๆ แต่ปัญหาคือเฮาบ่ค่อยได้ไปไสค่ะ พี่อุ๊ยบ่ค่อยได้ไปไส พี่อุ๊ยอยู่บ้าน ทุกคนก็สิฮู้เนาะว่าพี่อุ๊ยอยู่บ้านดูแลสามีพิการ เพราะฉะนั้นก็สิบ่ค่อยได้ออกไปไส เพราะฉะนั้นการกินนี่มันก็เป็น คือมันเป็นโลกบันเทิงชนิดหนึ่งของพี่อุ๊ยที่เฮ็ดให้เฮามีความสุข อยากกินหยังต้องได้กิน แต่ว่าต้องเฮ็ดกินเอง เฮ็ดบ่เป็นก็ต้องดั้นด้นเฮ็ดให้มันเป็น เฮ็ดถิ่มเฮ็ดทุ่ม ซั่วสิได้กินพี่น้องเอ้ย ซั่วมันสิเป็นโตปาท่องโก๋ได้เนี่ย บ่แม่นธรรมดาเด้พี่น้องเด้อ แต่ก็เป็นยังบุญอยู่ดอก เฮ็ดหยังก็กินได้ แซ่บพร้อมอีกต่างหาก กินอีตุอีตุ้ยพี่น้องเอ้ย อันนี้ก็สิเฮ็ดทอดไว้พี่น้อง ทอดไว้แช่ช่องฟรีซไว้ถ้ากิน ซั้นดอกเด้ว่า ยามอยาก ซั้นเด้ว่าก็สิเอาออกมากินกับกาแฟ เฮ็ดสังขยาไว้พร้อมพี่น้อง แต่ก็บ่ได้ถ่าย ลืมถ่ายคลิปสังขยา อย่าเถาะ เอาแต่คลิปปาท่องโก๋ไปซะก่อน เฮ็ดซาลาเปาทอดพร้อมเด้ แต่หังลืม ลืมถ่ายพี่น้องเอ้ย ชีวิตครีเอเตอร์อนาถาก็สิประมาณนี้ล่ะ ทอดไป หาเทื่อเฮ็ดหยังหลายๆ อย่างหลายก็ หาเทื่อก็ไหม้ก็มีพี่น้อง แต่ก็บ่เป็นหยัง เฮ็ดเองกินเอง นักเลงพอ มีผู้ใดยาดกินดอก เอาให้ผัวกิน เขาก็ยังบ่กินนำเฮาอยู่ งึดหลายก็จั่งว่าพี่น้องเอ้ย ผัวผู้ใดเป็นคือผัวข่อยเนี่ย บ่ยอมกินหยังมักง่ายเด้ แม่ ย้านข่อยเบื่อคือใดโดยวนี้ จั่งใดก็ฝากเป็นกำลังใจพี่อุ๊ยแหน่เด้อค่ะ นี่ละ สาวอีสานพลัดถิ่นมาอยู่ตั้งกวงตั้งไกลตั้งอเมริกา อยากกินต้องได้กิน เพราะว่าคนมักกินเนาะพี่น้องเนาะ ผู้ใดมักกินแหน่ ขอเสียงแหน่เร็ว